오늘 소개할 제품은 신제품으로 선보이는 테라벽난로입니다. 이 제품 가격 먼저 공개하겠습니다. 무려 200만 원대입니다. 와, 진짜 대박이죠? 이런 가격은 정말 어디서도 만나볼 수 없는 가격입니다. 성능도 뛰어난데 가격까지 완벽한 제품으로 인기가 많은 제품인데요. 그럼 이 제품에 대한 자세한 스펙에 대해 알아볼까요? 테라벽난로는 출시 이후 지금까지 인기가 엄청난 제품입니다. 인기의 비결은 어디서나 어울리는 깔끔하고 모던한 디자인에 무채색의 본체 색상의 대비, 그리고 크지 않은 크기인데도 굉장히 센 화력에 가격까지 저렴하죠. 무난하면서 가격 좋고 따뜻해서 기본기가 탄탄한 벽난로로 주목받고 있습니다. 이 제품은 컴팩트한 크기로 공간을 적게 차지하여 자리 공간으로 고민하시는 분들에게 제격인 제품입니다.